오늘 또 설명하려고 좀 긴데. 내가, 라이브 하면서 다혜랑 그 앵이랑 이틀 걸쳐서 말한 내용들 기억나나? 그 중에 한 가지가, 음? 조상인지 신인지 구분을 할 수 있게끔 공부를 하라는 거야. 조상이 왜 맡고 계신 걸, 왜 맡고 계신 걸까요? 라는 질문에 조상이 맡고 있다는 것을 제자인 본인이 구분하라는 거야. 조상이 신인지 조상이 조상인지 구분하라고. 이게 공부야. 어떻게 보면 신령님 입장에서는 인간 너희들이 조상을 구분하는지 진짜 신을 구분하는지 이걸 평가하고 있다는 거지. 근데 신과 조상이 같은 분류면 이렇게 하진 않겠지. 시험을 치르지도 않고 알 필요도 없지. 근데 신령님과 조상은 전혀 다른 개념이거든. 극과 극이란 말이야. 그래서 인간한테 알아채나 제자의 너희들이 무당이라고 신내림 받은 애들이 이걸 알아채냐는 거야. 예를 들면 우리가 생활 속에서 머리가 아프고 구역질이 나오고 소름이 돋고 닭살이 돋고 이런 거를 신내림 받았으면 알아야지. 이런 개념이지. 누가 주는지를 알아라. 근데 태어나서부터 이때까지 가지고 온 거는 닭살이고, 그지? 닭살이야. 또는 기침이나 재채기나 닭살이 우리가 태어나서부터 지금까지 같이 해온 거야. 또는 죽을 때까지 닭살은 돋는다. 그럼 이거는 선천적이잖아. 가지고 온 거지. 내가 태어나서부터 가지고 온 거잖아. 그지? 근데 내하고 다이하고 라이브에서 내가 맞는 얘기를 하고 너의 귀에 들어가면 닭살 돋을 때가 있을 거야. 또는 기침을 할 때가 있을 거란 말이지. 평상시 조용한데 라이브 중에도 내가 이러쿵저러쿵 많은 얘기를 하지만 딱 다이를 지목을 해서 얘기하다 보면 다이가 닭살이 딱 돋아. 그리고 할아버지 선생님 말씀이 맞냐라고 물었을 때 기침까지도 해 주신다는 거지. 근데 이게 내가 태어나서부터 지금 내가 50대고 다이가 40대잖아. 40년, 50년을 같이 한 거야. 근데 본인, 우리 둘만 그런 게 아니라 우리나라 전 국민이 닭살은 다 도다. 근데 이 닭살이 나올 때는 우리 지금 다이하고 내하고 얘기하듯이 맞는 말이니까 닭살이 돋고 어떤 질문에 대해서 답을 내려주고 이게 맞으니까 닭살이 돋는데 우리 전 국민이 닭살 돋을 때는 어떤 경우지? 위험할 때, 섬찟할 때, 또는 불안할 때, 어떤 터전에 들어갔을 때 닭살 돋는다. 그렇지. 닭살 돋으면서 움찔하지. 놀리지. 몸이. 그죠? 몸이 이렇게 움찔한단 말이야. 근데 이 움찔하는 것도 몇 가지가 됩니다. 틱, 틱. 이거는 움찔이 아니에요. 이건 틱 장애예요. 이건 조상 때문에 그런 거고. 닭살 돋으면서 움찔한단 말이지. 이 내 몸이 놀랬다는 거지. 근데 닭살이라는 거는
내가 엄마 뱃속에서 나올 때부터 시작을 해서 죽을 때까지 가지고 가는 거야. 아까도 얘기했지만 환경의 변화에 맞춰서 닭살이 생긴단 말이지. 어떤 사람하고 대화하는데 명쾌한 말을 하니까 내 몸이 닭살이 돋고 이런단 말이야. 왜 이렇게 닭살이 일으킬까? 무당이나 일반인이나 상대편에서 말하는 게 맞는 얘기를 할 때는 내 몸이 반응한다는 얘기야. 또는 위협한 기운이나 위험할 때는 내 몸이 닭살을 느껴. 그게 소리도 되지. 이상한 소리. 예민하게 들릴 때. 닭살 돋고. 근데 우리가 무당이니까 내 같은 사람은 무당이잖아. 그럼 이게 왜 내 몸에서 일어나는지를 알아란 말이야. 공부를 해보라는 거지. 내가 얘기하고 싶은 거는. 근데 다이나 우리나라 보통 사람들이 닭살이 왜 일어나는지는 궁금한 게 없어. 궁금해 하지를 않아. 왜? 태어날 때부터 내가 하고 있는 거기 때문에 무덤덤하게 가는 거지 그냥. 원래 있는 거다. 이렇게 생각하자. 신령님도 원래 있는 거예요. 특출나게 신이 오는 게 아니라 내가 태어났을 때부터 있는 거야. 닭살처럼 똑같은 개념이에요. 무슨 얘기인지 알겠죠? 그래서 만일에 다희 집에 송씨 할아버지 제 말이 맞습니까? 라고 했을 때 닭살이 돋고 기침을 하는 경우도 있다. 두 가지 동시에 다. 맞지? 근데 다희만 그런 게 아니라 가온님이나 여기 있는 시청자들 매화나 대다수가 그런 경우가 있어. 있는데 닭살은 강하게 내 몸의 피부로 와닿으니까 알 수 있지만 기침은 그냥 흘러보내. 왜? 나도 모르게 기침하거든. 이렇게. 또는 내가 담배를 많이 펴가지고 목이 건조해서요. 이런 사람도 있고. 그리 모르고 그냥 지나가는 세월이 많다는 얘기지. 중요한 거는 나도 모르게 기침한다는 거예요. 그지? 다이도 그랬잖아. 근데 나는 그걸 짚어낸 사람이야. 닭살이나 기침이나 이 두 가지를 짚어낸 사람, 알아본 사람이란 얘기예요. 이게 왜 내 몸에서 일어나지? 닭살이 왜 일어날까? 의문이라는 거를 두고 있는 사람이었어요. 무당 되기 전부터 그런 게 아니라 무당 신내림 받고 나서 의문을 가지고 있는 사람이었어요. 그래서 그걸 팠는 거예요. 우리 할아버지한테. 내 몸에 대해서 나는 모르는데. 기도하는데 뭐 닭살도 돋고 고개 끄덕이고 기침도 하고 막 이러니까. 보통 일반인들은 닭살이 돋아도 그냥 흘러보내잖아. 뭐 닭살 돋았다 이러면서. 그죠? 어. 이런 식으로 그냥 흘러가 버리잖아. 무당 역시나 그렇고, 일반적으로 우리나라 대한민국 사람들이 또는 전 세계적으로 인간들이 그냥 흘러보낸 거야. 닭살 기침은. 또는 간지러움, 머리 끓는 거, 눈썹 끓는 거, 턱 밑에 건지러운 거, 이렇게. 코 익하는 거. 이런 모습들, 행동들. 이걸 나는 신의 공부에서 할아버지한테 다 파고드는 사람이에요. 내 몸에 일어나는 반응들 전체를. 그런데 어떤 결과가 나왔냐면 본인들이 상상도 못하는 결과를 내가 받은 거예요. 그런데 그걸 다 일일이 오픈을 못했어. 그런데 몇 년, 그리 이제 유튜브 영상 올리면서부터 5년 전에
기침, 닭살, 눈물, 콧물, 하품 이런 행동들, 눈썹, 간지러운 거 등등등 이런 걸 노출을 시켜온 거지. 벌써 5년째니까. 근데 이 많은 내 몸에서 일어나는 반응들 중에 좋은 거 있고 나쁜 것도 있다 이거지. 난 이거를 선별을 한 사람이에요. 공부를 우리 할배하고 기도를 통해서 몸을 통신으로 주고받은 거예요. 자, 여기서 핵심은 뭐냐면 기침이나 닭살이나 간지러움이나 그죠? 이렇게 하는 행동이나 이렇게 하는 행동이나 이건 할배들이 대감 할배나 장모님 오시면 이렇게 해요. 기도하면서 또는 할아버지가 슬리면 수염 때문에 이렇게 끓는다는 얘기예요. 이런 직위를 준다는 거야. 티를 내신다는 거야, 신령님이. 근데 이거는 우리 인간의 생활 속에서 불편함이 없잖아. 한마디로. 아이는 이자라 듣는갑다. 이렇게 하는 모습이. 그 다이도 7년차. 우리나라 무당들 뭐 여러 이제 횟수가 있으니까 모르는 사람도 있단 말이지. 모르는 거 좋아. 관심이 없다는 소리니까. 근데 나는 관심을 두고 하나부터 열까지 다 들고 파는 사람이라. 그래서 이런 말을 할 수 있는 거지. 그지? 근데 아까 얘기했잖아. 제일 핵심은 뭐냐면 닭살이나 기침이나 재채기나 일에 끓는 거 간지러움이나 이거는 인간한테 해롭지가 않는 거야. 해로운 대상이 아니야. 그래서 내가 그러지. 닭살이나 기침이나 신령님의 문답이나 신령님의 직이다 이렇게 얘기하지. 그래서 본인들한테 할아버지 맞아요 라고 질문을 던졌을 때 기침을 하신다 라고 얘기를 하고 본인들이 지금 경험을 하고 있잖아. 나 역시도 기침을 해요. 할아버지 맞습니까? 우리 할머니 맞습니까? 이렇게 동자에 맞나? 맞아요. 이렇게 보여드리는 거야. 기침이라는 게 이렇게 신령님이 해준다. 내가 할아버지 할머니 동자야 찾았는데 기침을 이렇게 여러 가지 세 가지 방향으로 나왔죠. 이게 내가 공부한 거라고. 근데 이게 뭐 중요하냐고? 중요합니다. 이게 소통이 되는 근본이기 때문에. 만일에 다이가 얘기했지. 이걸 몰랐잖아. 이거 행동하면서도 몰라. 근데 내나 우리 제자들한테 내가 가르치는 건 뭐냐면 이걸 하면서 누가 오셨습니까? 누가 와서 이렇게 하십니까? 라고 여쭈라 그래. 마음속으로. 또는 말을 뱉어라 그래. 그러면 거기에서 느낌이 들어온단 말이지. 우리 제자 같은 경우는 무물통신이라는 단어가 들린단 말이지. 누구 누구다. 내다. 장군이다. 할배다. 누구다. 이렇게. 내 같은 경우는 뭐 할아버지 명패, 신령님 명패 이렇게 얘기를 해주지만 알아먹을 수 있도록 신에서 가르쳐 준단 말이지. 이렇게 알아먹고 할아버지 오셨습니까? 라고 하면 기침을 탁 한다. 내가 공부시키는 게 이런 거다. 이게 신령님이 오신 거를 알아먹고 그 알아챔으로 인해서 내 할아버지한테 여쭈는 거다. 또는 오신 분한테 여쭈는 거라고. 그랬을 때 맞다. 내 왔다. 이러면서 기침도 같이 한단 말이지. 지금 하죠. 모블 통신과 기침이 같이 들어온다. 이거. 몇 대다라고 하시긴 하시지. 조상 신령님이 왔으면 내가 몇 대에서 왔다라고 얘기 안 하시고 내다, 할배다. 그러면 제자인 본인이 누구십니까?
어느 부리에서 오셨습니까? 물어봐야 되는 게 내림받은 제자의 해야 되는 행동이라는 거지. 근데 이걸 하는 걸 모르는데 뭐 어떻게 얘기할 거야? 이렇게 하는 행동 자체를 모르는데 신이 왔는지도 모르는데 어떻게 그 질문을 던지겠나 이거지. 그래서 알아채는 공부를 먼저 해야 된다는 게 이것 때문에 그런 거예요. 막 눈썹도 끓고 머리 끓고 막 이렇게 한단 말이지 보통 사람들이. 그래서 이게 신인지 조상인지를 구분을 해야 된다는 거예요. 그래서 내가 제일 처음에 얘기했는 게 신인지 조상인지를 구분을 해라. 신에서 원하는 게 그거다. 그게 돼야 된다. 라고 얘기한 거예요. 음. 근데 이 공부에 나는 했고 내 제자들 가르쳤기 때문에 우리 제자들은 다 알아. 그리고 라이브에서 지금 오픈하고 있으니까 다이라든지 가온이라든지 여기 있는 시청자들은 이제 알은 거지. 그죠? 그래서 닭살 기침 이거는 우리 몸에서 해롭지가 않으니까 신이라고 판단하면 된다는 거지. 근데 아까도 얘기했지만 내하고 제자하고 맞는 얘기 신에 관련돼 있는 얘기를 할 때는 닭살을 주고 기침도 주고 이런다는 거지. 응? 무슨 얘기인지 알겠죠? 아, 라이브에서 내가 무슨 점을 보고 무슨 말을 신에 관련돼 있는 얘기를 하니까 아니 시청자 중에 닭살 돋고 기침해요. 이런단 말이지. 이거는 뭐냐? 아까도 얘기했지만 내 말이 맞기 때문에 신에서 기침도 해주고 닭살도 준다는 거지. 근데 이 부분에 대해서도 긴가민가 하는 사람이 있다는 거지. 저게 진짜 내 말이 맞는지. 기침하는데 왜 신이라 그러지? 닭살을 주는데 왜 신이라 그러지? 이렇게 생각한단 말이야. 근데 내하고 제자들하고 얘기하면서 신령님 할아버지 할머니 맞습니까? 라고 할 때 닭살이랑 기침이랑 같이 주니까 신에서 준다라고 얘기를 하는 겁니다. 그리고 처음에도 얘기했지만 태어나서부터 같이 가지고 온 거야. 내 몸에서 일어나는 반응이기 때문에. 신령님은 하늘에서 떨어지지 않고 내하고 같이 태어난다. 환생한다. 라고 내가 항상 얘기하죠. 그래서 이거는 신에서만 할 수 있던 능력이다. 근데 뭐 솔직히 일반인한테 또는 정신 이제 신경과 의사한테 얘기하면 내한테 이상한 소리도 할 수가 있겠지. 근데 신적인 신의 제자로서 무당으로서 공부를 하는데 이렇게 사용을 한다는 겁니다. 아시겠죠? 이게 우리 공부, 무당이 공부하고 있는 체험자도 있고 체험을 했기 때문에 이런 얘기를 하는 겁니다. 체험자 없고 잘못된 지식이면 내가 말을 안 해요. 근데 여기 있는 시청자도 그렇고 우리 제자들도 그렇고 나 역시도 그렇고 체험을 하고 경험담이 있기 때문에 얘기를 하는 거라. 근데 여기에서 하품, 눈물, 하품, 눈물, 그 다음에 몸에 일어나는 반응 중에 아픈 거, 속 뒤집어지는 거, 울렁증 오는 거. 어, 그렇지. 이건 지금 우리 여기 시청자도 그런 얘기를 하지만 해본 경험자가 있기 때문에 내가 라이브에서 이렇게 오픈을 하는 겁니다. 아까 송다희라는 이 시청자가 울면 할매, 하품하면 누구다 이렇게만 알고 있다라고 하지만
우리가 아까도 얘기했지만 닭살 건지러운 기침은 이로운 거고 해가 되는 게 아니잖아. 요번에는 반대로 얘기했을 때 하품 눈물은 해로운 거야. 내 감정이 아무 변화가 없지만 기도할 때라든지 신당이 있으면 눈물만 하는 거야. 이건 해로운 거지. 내 생활 패턴을 방해하는 거니까. 쏙 따갑고 쏙 울렁거리고 울렁증 있고 토할 것 같고 메스 껍고 기도하고 눈만 감으면 눈물만 하고 합장하고 있으면 손만 떨고 음. 하품은 내가 어떤 생각을 방해를 하는 거고 눈물도 내 감정을 허비시키는 거기 때문에 나쁜 거지. 안 좋은 거지. 일상적으로 봤을 때는. 그래서 하품과 눈물을 날 때 또는 내 몸 속에서 일어나는 반응들이 아프거나 메스껍거나 토하거나 손이 떨리거나 팔이 떨리거나 이런 증상이 일어나면 내가 또 파고든 거지. 공부를 한 거예요. 할아버지 이거는 뭡니까? 이런 식으로 파고든 거예요. 결국은 이거는 조상이다. 결론은 조상이다. 내가 공부한 결과는 이렇다. 라고 얘기를 하는 겁니다. 근데 대다수들이 눈물 흘리는데 왜 조상이냐고. 한 맺히고 슬프니까 눈물을 흘리는 거예요. 더 살고 싶고. 안 보내주니까 이러한 모든 몸에서 일어나는 하품, 눈물, 팔 떨고, 손 떨고, 메스 꺾고, 이명소리 나고, 이러한 부분들을 다 가진 사람을 가지고 우리가 하는 조상굿, 천도굿을 행하면 조상을 천도를 시킨다는 구슬하면 이 정상들이 하나씩 하나씩 없어졌기 때문에 내가 기도로서 할배한테 배운 공부 또는 실전에서 구슬을 통해서 해본 결과 그 증상이 일어나지 않더라 이 말입니다. 역시나 그 체험을 한 사람들이 지금 시청자도 있고 내 제자도 있고 여러 명이서 경험을 하고 본인들도 내 말에 인정을 하고 있는 거죠. 자, 그러면 신령님이 주는 거랑 조상이 주는 거랑은 차이가 있다는 거예요. 또는 몸을 통신으로 내 머릿속에서 누군가를 말씀을 해주시면 빨리 답을 찾겠지. 그렇지. 근데 진짜 피곤해서 일반인들이 진짜 피곤해서 하품하는 경우도 있지만 최소한의 신내림을 받은 제자라고 하면 알아채야 된다는 얘기를 하는 거지. 일반인을 두고 얘기를 하는 게 아니라 무당 제자 또는 신의 가물 신내림 받은 사람에서 한해서 알고는 있어야 된다는 거지. 그리고 이 두 가지의 차이점을 무당은 기본적으로 알고 있어야 돼. 왜? 일반인들도 이 두 가지 다 하거든. 일반인도 한단 말이야. 무당도 하고 일반인도 한단 말이지. 근데 내가 얘기하고 싶은 거는 무당이면 신을 모시는 제자다. 그지? 일반인하고는 전문가적인 입장이 돼야 된다는 얘기지. 무당이라고 하면 본인들이 무당들이 신령님한테 선택받았다 그러고 신이 왔다고 해서 신내림을 받았으면
그지? 일반인하고 무당하고는 차이는 나야 된다 이 말이에요. 그런 차이가 없다라고 얘기하면 무당이랑 일반인이랑 똑같은 건데 무당 행사하면 안 되지. 그죠? 무당 행사하지 말고 일반인으로 가든지 일반인처럼 살아란 얘기예요. 조상 모시고 신이라고 이렇게 얘기한다는 거는 속이는 거지. 속이는 거잖아. 그래서 조상은 다 보내야 되고 천도를 하자. 천도 시키세요라고 어? 무당들이 얘기를 하잖아. 소비자들한테, 일반인한테. 근데 어? 굿 시키는 무당은 조상을 모시고 있으면 어떡하냐고. 그러면 소비자 일반인한테 굿 시키면 안 돼. 그지? 이치적으로 봤을 때. 근데 지금 다 하잖아. 굿 시키잖아. 어? 좋기라 그러고 부적서라 그러고 연등 다르라 그러고 굿 하세요. 신내림 받으세요. 이런 식으로 점을 보잖아. 이렇게 하면 안 된다는 얘기를 하는 겁니다. 조상은 신이 아니라는 얘기를. 왜 그러잖아. 4대, 5대, 4대, 3대, 2대, 1대, 당대. 일반인도 다 계셔, 조상은. 무당만 있는 게 아니라 일반인도 가지고 있다고. 5대 밑으로는. 일반인도 5대 밑으로는 다 조상이 있어. 그 중에도. 어? 그러면 일반인이랑 무당이랑 뭐가 틀린데? 요즘에 무당이 얘기하대. 불살맹하고 조상 3대하고 합인 맞아가, 어? 손잡고 오셨다고. 또는 인간하고 같이 공부하면 된다고. 인간이 공부하나? 무당들 공부해요? 무슨 공부하는데? 이렇게 되는 거예요. 무당들도 무슨 공부하느냐고, 지금. 할아버지 공부하냐고. 공부 안 하잖아. 빌고 닦는다고? 기도한다고 빌고 닦아? 고픈다고 그게 빌고 닦는다고? 고픈다는 건 그거는 그냥 행위만 하는 거지. 그거 닦는 거 아니에요. 도 닦을 때 어떻게 닦아요? 그죠? 그래서 조상은 그냥 조상일 뿐이다. 이 말입니다. 이해 가나요? 조상은 그냥 조상일 뿐이야. 근데 왜 맡고 계시냐? 인간을 왜 맡고 계시냐고. 혈연인데. 본인의 혈연이 돌아갔었어. 그럼 누가 보내줘야 돼? 자손이 보내줘야 돼. 그 돌아가신 조상은. 근데 조상은 가고 싶은데 좋은 곳으로 공부하러 가야 되는데 천상으로 가야 되는데 자손이 보내줘야 가지. 일반인이나 무당이나 보내줘야 될 거 아니야. 응? 지금 무당들 봐봐. 조상 모시고 있잖아. 그럼 보내야 되는데 모시고 있으면 못 가잖아. 그런 거지. 일반인들도 돌아가신 조상은 천도제를 지내고 보내야 되는데 보내는 사람 몇 명 되는데 구슬하는 사람이 몇 명 있는데 조상 천도를 보내겠다라고 생각하고 있는 일반인이 몇 명이 되는데 없다. 거진 천도제라는 개념을 생각을 안 한다. 어떤 생각하노? 산소 만들고 낙골 만들고 수목장하고 이 생각만 하지 그 영혼에 대해서는 생각을 안 한다 이 말이야. 그지? 그럼 당연히 조상이 본인한테 주변에 있는데 어떻게 도와주냐고.
또 이런 말 할 거야. 왜 조상은 꼭 보내야 됩니까? 라고 질문하는 사람도 있어. 우리가 살다가 열이 나는 인간으로 살다가 돌아가시면 음의 기운을 가지게 되죠. 열이 없어지니까. 그럼 우리 인간하고 음의 기운하고는 맞지가 않는 상황이잖아. 결국은 사람이 살다가 돌아가시면 영혼의 세계이기 때문에 그 영혼 세계로 가라는 거예요. 그게 그 영혼이 살아가는 세계라 이 말이고. 인간은 현생이 살아가는 공간이고 그 두 개의 차이가 있단 말이에요. 근데 그거를 안 보내고 계속 있으면 그 음의 기운이 영혼이 우리 인간한테 자꾸 안 좋은 기운을 보낸단 말이에요. 그게 상문부정이에요. 그게 상문부정이라고. 대다수들 상문부정하면 무서워하잖아. 맞죠? 상문부정을 거두려면 조상을 보내야 돼. 조상의 기운을 보내야 된다는 거예요. 보내고 나면 맑아져. 괜찮아져요. 아프던 것도 없어져요. 근데 왜 안 하냐고. 상문부정이라는 건 알면서 장례식장 갈 때 어떤 처방을 받아서 가려고 하는 사람들이 왜 영혼에 대해서는 생각을 안 하냐는 거지. 내 부모, 내 형제가 돌아가셨는데 왜 그 영혼에 대해서는 생각을 안 하냐 이 말입니다. 물론 내가 무당이니까 영혼에 대해서 얘기를 하다 보니까 이 얘기까지 하는 건데 자 질문 또 나왔네. 보내는 것도 잘 안 되잖아요. 그죠? 맞죠? 왜? 무당이 조상을 모시고 있는 무당한테 가서 구슬하니까 못 보내지. 안 그래요? 조상과 조상이 있는데 누가 보내노? 만일에 다이가 조상을 모시고 7년을 생활을 했단 말이야. 아, 다이를 비교하면 되나? 미안한데 다이를 비교했을 때 7년을 무당을 하고 있는데 아, 조상을 모시고 있었어. 4대 할아버지를 모시고 있었지. 근데 내가 그걸 맞췄단 말이지. 라이브에서. 그럼 이 4대 할배는 조상인데 돌아가신 분도 조상이야. 근데 이 할배가 어떤 능력이 있어서 이 본을 보내냐고. 그러면 4대 할아버지가 불사 할매를 손을 잡았기 때문에 보낼 수 있다라고 생각을 하잖아. 그죠? 아까 내가 뭐라 그랬죠? 신령님이 조상, 그리 신과 조상을 구분을 해라라고 얘기하죠. 신령님이 조상 4대하고 손을 잡을까? 기본적으로. 신과 조상도 다른 세계인데 능력치가 다르고 음. 신령님 불사 할매하고 조상 할아버지하고 할매하고 손을 잡는다. 합의 받는다. 이 말 자체를 한다는 게 틀린 겁니다. 신에서 조상을 보내라고 하지 신령님이 조상과 손을 잡지는 않습니다. 이거는 그 무당의 말장난이라고. 세술모들이 하는 말장난. 제일 많이 하는 말이 합의받았다. 손잡고 왔다. 이 말을 제일 많이 씁니다. 결국은 뭡니까? 그렇게 말하는 무당도 그렇게 모시고 있다라는 얘기를 하는 겁니다. 그래서 내가 세습이나 조상을 모시고 있는 무당들이면 피해라고 합니다. 굿하지 말라고 합니다. 우리나라 전체적으로 다 그러고 있지. 여기 다이가 얘기했듯이 대부분이 그렇다고. 그래서 그 대부분 때문에 밑에 신받는 애들도 똑같은 경우가 되는 겁니다. 이것도 세습처럼 밀어온다는 얘기죠.
세습처럼 내려오는 거를 소비자들이 점을 보고 고수를 하다 보니까 피해자는 누굽니까? 소비자입니다. 근데 웃깁니다. 여기서 웃긴 건 뭐냐면 애동제자가 손님을 지인이나 가족을 들고 선생한테 갑니다. 구술합니다. 그죠? 대부분이 그렇게 하잖아. 근데 그 선생이 구술 잘해주면 좋은 일이 있을 거 아니야. 그러면 지인이나 손님, 가정의 부모나 형제들이 좋아지면 다행인데 좋아지는 거는 없는데 무당 선생이 제자한테 또 다른 가족 들고 와. 굿해야 돼. 아니면 했는 가족들한테 또 굿을 강조해요. 그래서 이걸 다단계라고 합니다. 그런 습성을 두고 있는 게 지금 현재 무당이라고. 내가 항상 그러지만 굿을 했을 때 뭔가 달라지면 굿을 계속 하시라. 그래서 내가 라이브 중에도 손님들하고 전화하면서 이런 말도 하고 라이브에서도 굿을 막 하지 마세요. 내가 굿을 했을 때 좋아지면 하세요. 아무 반응 없으면 그만두세요. 라고 얘기하는 겁니다. 오늘 또 내가 우리 신도가 두 분 일한 사람이 전화가 왔어요. 선생님 돈을 언제 입금해야 됩니까? 편한 대로 하시라고. 왜요? 갑자기 왜요? 우리 딸님이 너무 좋아졌어요. 달라졌어요. 어? 이러는 거예요. 그래요? 좋아졌으면 됐네요. 나도 기분 좋아한 거예요. 그 엄마가 있는 거 없는 얘기를 다 꺼내요, 이제. 마음이 편하니까. 그래서 언제까지 입금하세요? 뭔가 달라지니까 그렇게 오늘 통화를 했어요. 이런 식으로 고수를 하고 나면 좋아지면 그 무당한테 고수를 해도 돼. 근데 좋아지는 거 없지만 무당 선생이 고수를 계속 강요하고 이렇게 되면 조심해야 된다는 거죠. 소비자도 조심해야 되고 애동 제자도 조심해야 된다는 얘기를 합니다. 왜? 결국은 대다수 무당들이 모시고 있는 분들이 조상이기 때문에 고수를 한다고 해서 승불이 없다는 겁니다. 지금 당장 조금 몸이 괜찮았죠. 근데 돌아서면 한 달이나 두 달 되면 똑같아 원상복귀 돼. 그러면 뭡니까? 그 무당한테 하면 안 됩니다. 고수를 하고 나면 지속력이 있어야 됩니다. 일반인 분들은 1년이 됐든 2년이 됐든 한 번 없어진 거는 나타나면 안 돼요. 근데 100일 전에 나타납니다. 무당 그 조상 모시고 있는 그 무당들한테 고소를 하게 되면 100일 안에 그 증상이 또다시 일어납니다. 왠지 압니까? 조상분들이 본인들 골탕 먹이는 거예요. 결국은 그런 일이 벌어져서 계속하면 돈만 날라간다. 이렇게 됩니다. 그래서 애동제자나 애동제자의 집안, 지인들은 돈만 빠지니까 욕은 애동제자가 다 먹는다. 결국은 그런 선생 밑에서 공부를 하고 구술하면 나중에 되면 그 제자의 지인들, 가족들은 애동제자 옆에 없다. 없어진다. 그 선생 때문에 인연자가 다 정리된다 이 말입니다. 결국은 처음에 내가 얘기했던 신인지 조상인지 구분을 해야 되는 게 제자고 우리 인간이 해야 되는 공부라는 겁니다. 다 모르니까 이런 영상을 노출을 시키는 거예요. 한 번쯤은 들어봤으면 들어본 제자들은 바꿔야 되고 새로 해야 되고 무당 아닌 경우에 무당 내림을 받았으면 신내림을 받았으면 접어야 되고 이런 결과물이 나와야 되지.
알면서도 모르고 모른 척하고 그냥 지나가면 나중에는 모든 게 사라집니다. 고통이 들어온다 이 말이에요. 그래서 아까 처음에 다이가 질문한 게 이해가 갑니까, 다이? 좀 더 이제 구체적으로 얘기하다 보니까 이게 좀 많이 길었는데 내가 항상 얘기하는 건 내 몸에 일어나는 반응들을 보라. 무당이면 내 몸에서 일어나는 반응, 그 중에 좋은 것과 나쁜 것, 이 두 가지만 생각해도 신일령님인지 조상인지 답은 알 수 있다. 알았어? 무불통신 안 돼도 기본적으로 알 수 있는 거야. 근데 무당이 됐으니까 본인들이 이제 무불통신 돼야 되고 화경을 봐야 되고 영을 봐야 되니까 그 만족들을 어? 가지려고 하니까 욕심을 내다 보니까 더 안 되는 거예요. 보여주는 주체는 신이고 말씀을 하는 주체도 신이야. 신령님이 해주는 거지 인간이 한다고 해서 되는 게 아니라고. 아시겠죠? 요즘은 그러잖아. 제자 해봐. 인간이 뭐 모든 걸 할 수 있다라고 얘기하듯이 그렇게 얘기해요. 영 띄우면 되지 뭐. 이러잖아. 영을 띄워주는 주체는 신인데 왜 그걸 제자한테 얘기하냐고. 무슨 능력이 있어가지고. 안 그래요? 인간이 영을 띄운다가 띄워지나? 그거는 잘못된 생각입니다. 영을 띄워주시는 것도 신에서 띄워주고 할아버지 할머니가 필요할 때 띄워주는 거지. 그 선생이 띄우러 간다고 띄워지는 게 아니라고요. 그래서 이런 말을 듣고도 멘탈 없는 제자들이 많아. 그거는 무시해도 돼. 아시겠죠? 그 선생을 잘못 만든 거야, 본인들. 좀 긴 영상인데 다들 알아야 될 게 핵심은 그거예요. 조상은 신이 될 수 없고 조상은 우리 가정에 주변에 남아 있으면 안 된다는 게 핵심입니다. 조상을 모시고 무당을 하면 본인들 때문에 일반인들이 힘이 들어진다는 거. 그걸 아셔야 돼요. 지금 당장 티가 안 나더라도. 아시겠어요?